키캡, 이거 직접 만들어 봅니다. 그래서 귀여운 파츠 잔뜩 가져왔어요. 이 투명 키캡을 꾸며볼까 해요. 청축이라 키캡 소리가 너무 마음에 들어요. 역시 마구 눌러야 제맛이야. 불빛까지 마음에 딱 드네요. 요 파츠 벌써 귀엽잖아. 볼꾸하고 파츠가 많이 남아서 다 키캡 꾸며봐야겠어요. 이거 키캡 만들어보면 어떨 것 같나요? 저 만들어볼까요? 내 취향대로 직접 만든다 vs 그냥 산다. 친구들은 어떤지 댓글로 남겨주세요. 오늘도 귀여움 놓고 갑니다. 안녕.